장대 청소년 문화의 집은 청소년 수련 시설로 대전광역시 유성구 장대동에 위치하고 있어요. 장대 청소년 문화의 집은 신나는 센터라는 애칭으로 불리기도 하며 청소년이 꿈을 디자인하는 놀이터라는 비전을 갖고 있어요. 주요 프로그램으로는 티움, 세움, 느낌표, 청소년 방과 후 아카데미, 유성시장 POP 나눔봉사단 등 많은 활동이 진행되고 있고 9세부터 24세까지 청소년이라면 무료로 이용 가능하니 온라인 말고도 여러 활동을 하고 싶은 청소년들은 많은 관심 가져주세요. 여러분 안녕하세요. 장대 청소년 문화의 집의 대학생 서포터즈 세움입니다. 아기자기 소품 만들기라는 이름으로 다양한 소품 만들기 프로그램을 온라인, 오프라인으로 진행하고 있습니다. 청소년 친구들과 다양한 재료를 활용한 여러가지 만들기를 함께 경험하려고 해요. 친구들이 쉽게 만들 수 있도록 자세한 만들기 영상을 찍었어요. 1회차 비즈반지, 2회차 비즈키링, 3회차 아크릴 무드 등, 4회차 모닥불 무드 등, 5회차 걱정인형, 6회차 모르인형을 만들어요. 재미있는 활동으로 구성되어 있으니 우리 모두 함께 즐겨요. 오늘은 아기자기 소품 만들기 4회차인 모닥불 무드 등 만들기를 해볼 거예요. 오늘의 활동 시작합니다. 오늘 만들 작품이에요. 여러분, 이제 작품을 만들어 보기 전에 준비물을 먼저 소개해 줄게요. 준비물로는 콜크 클레이, LED 촛불, 파츠, 데코 찰흙, 자갈, 목공풀이 필요해요. 키트 안에 준비물이 다 들어있는지 확인해주세요. 추가로 가위가 있다면 사용해 주어도 좋아요. 지금부터 모닥불 무드 등 만들기를 시작해볼게요. 콜크 클레이와 찰흙이 바닥에 묻으니 종이나 신문지를 깔아주세요. 먼저 콜크 클레이를 준비해줍니다. 처음 만질 때 손에 달라붙어요. 만들다 보면 붙지 않으니 참고해주세요. 콜크 클레이를 여러 번 주물러줍니다. 동그란 모양을 만들고 납작하게 눌러주세요. 납작하게 만들었다면 바닥에 내려놓고 링 모양을 만들면서 다듬어주세요. 다 만들었다면 LED 촛불을 중앙의 링에 끼워줍니다. 끼운 후 헐렁하지 않도록 다듬어 주어요. 촛불을 고정하기 위해 목공풀을 준비해주세요. 촛불을 링에서 빼어들고 촛불 테두리에 목공풀을 칠하고 다시 끼워줍니다. 다음으로는 찰흙을 꺼내줍니다. 가위를 사용해 5에서 6cm 길이로 새끼손가락 굵기 정도 여러 개 만들어줍니다. 저는 12개를 만들었고 DIY이기 때문에 만들고 싶은 개수로 만들어도 됩니다. 다 잘랐다면 장작 모양으로 다듬어줍니다. 만드는 중 크기가 큰 것들은 찰흙을 덜어내어 만들어 주셔도 됩니다. 나머지 찰흙들도 같은 방법으로 만들어주세요.
만들어 놓은 LED 촛불 링을 준비합니다. 목공풀로 붙이기 전 촛불 주변에 찰흙을 격자 모양으로 쌓으며 완성할 모양을 미리 만들어 봅니다. 쌓아놓은 찰흙을 옆으로 치워줍니다. 찰흙을 붙일 부분에 목공풀을 짜서 격자 모양으로 붙여줍니다. 이 방법을 사용해 반복해서 쌓아줍니다. 쌓은 후에 자갈을 준비해줍니다. 목공풀을 사용해 붙이고 싶은 곳에 자갈을 붙여줍니다. 마지막으로 붙이고 싶은 곳에 목공풀을 이용해 하츠를 붙여주면 됩니다. LED 전원을 켜주면 모닥불 무드등 완성입니다. 자, 여러분, 모닥불 무드등 만들기 재밌었나요? 다들 너무 고생했어요. 다음 시간에는 걱정인형 만들기를 해보려고 해요. 많은 참여 부탁드립니다. 장대 청소년 문화의 집에 오면 즐거운 보드게임, PC, 플스, 노래방 등 놀거리가 가득해요. 재미있는 프로그램도 많으니 장대 청소년 문화의 집으로 찾아와서 많은 추억 쌓아봐요. 오늘 활동을 마칠게요. 다음에 또 만나요. 감사합니다.